Walaupun apa yang akan terjadi. Walaupun apa yang akan terjadi. 阿妹Wenon啊，去啊，warung，得8000个，你買台酒啊，udah。係無？Hidup ini sangat simpel. Untuk apa kita mempersulit hidup ini? 𠊎免到𠊎本嘛，恁多咯，吂知樣885。𠊎學堂裡樣，kampung-kampung裡學堂樣啦。學堂咯，上下自家去到，兼到，老少盡多樣啦。吂知毋會恁多樣885。得分佢8000還有走。走半頓又買酒。你樣个細warung子，樣个細warung子，樣个𠊎毋係講看衰人啊。你樣係講喊𠊎樣學堂樣咧，學堂樣，𠊎就學堂兩三年樣咧，𠊎就盡無意思樣咧，毋敢啊。也恁細warung啊咧，恁細warung子啊。你無𠊎毋係講大箍，𠊎較像該樣个warung子樣啦，像該樣个細warung子樣啦。該佢買四五條貨，像該樣形話都淰淰了樣。也愛吹過去啊，好少人來辦。Akan ku tempuh juga hidup ini. 𠊎biasa个對面个間，恁多个根本呢，恁多个根本呢樣現在，banyak kerja kah hari ini？無，今日𠊎休息睡目啊，搣菜人食，喊人家插禾。𠊎睡目恁好，這朝晨搣菜人有啥，搣了搣了，𠊎3點零𠊎睡目。煮分17儕人食啊，恁該無？你燙雞啊？燙兩隻雞。過魚，搣魚啊，搣這兜sambal，搣雪，沖咖啡，這打理个啥食个水了啊。假使毋係打理个啥食个水，係毋係講到愛睇下有南肚呢，用个galon，用个galon開南肚，叫啥插無插肚時候有食水樣。Jadi kan插三層位。𠊎背後對來搣好，又開有運哇，運煞搣好，又開有運哇。Jadi自家係無做樣，自家無做。你問自家吧，喊叫啥做？Tapi kan自家愛處理个叫啥事个。從小無餓到叫啥樣啦，佢食kopi乜沖kopi个事，佢食雪乜雪个事个樣。佢發煙乜賣煙个事。佢食酒，一兩个老酒，𠊎也賣分佢啊。𠊎無鐳，𠊎utang个事。所以𠊎也這兜也喊人家用，𠊎喊10儕人，佢敢來17儕人。你毋使佢來10儕。你今日話毋識來恁多人呢？鹹菜湯了，該還夠。買雞胗啊，買雞肝啊，買五兩个螺啊，食毋少，擺轉去，買做麼？炒麵線，加个螺，你做你食啦。到𠊎，係到𠊎，夠夠鐳个買乾酒，你有啥食啊？佢食啊？有料就叫啥啦。自家正曉memudahkan自家，你莫搞salah吧，kawan。Karena hidup bermasyarakat itu sangat penting啊。係該無𠊎較插樣啦，你這叫你來插嘛？最無啊，愛有分20日來插啊，分10日啦。講哦，兩公婆來插那哈。Tapi有到幾多儕日日以後來有17儕人啦，日日人紅酒个啦。啊，你猜差毋多。Satu kampung, satu atap, satu bumbung樣啦。Jadi anggaplah mereka itu sebagai keluarga kita semua. Jadi kan, kasih nggak keluarga. 頭先𠊎也開頭tanam，五儕人，五儕人來八儕。Biasa八儕佢來10儕。佢幫喊10儕，biasa喊下rata-rata 10儕、10儕、10儕樣。佢幫喊10儕，佢來17儕。kan nama lo四位樣。該樣，一儕徛窟，一儕徛窟，莫下對冷燒，平啊啦。你識看店長啊，店長啊，kan店30零个咯，該古鐘。一儕徛窟，一儕徛窟啊，平燒一下子啊。無驚分人識啊。煮兩大八飯啊。煮飯來啦，煮兩大八啊。所以，所以你做為你放咯。Cuman頭先𠊎無去影佢，無去哪影佢，叫啥你食飯時啦。你得坐南秋个人，較大波个人，較愛插南个人。但係樣形啦，di dunia ini kita tidak bisa hidup sendiri啊。你會曉游啊？愛經過幾多儕个？幾多儕啊？正曉帶起自家啊？你會曉行啊？毋曉。你愛曉行咧，毋曉單儕做啊？你會遽啊？你會遽咧，你有手有腳，有个你乜毋識落去吧？你看你買bidang。Untuk咧打波个毋曉。你今日插个手就插个後日插，大家10日插个係袂到啊。你看有兜有開花，有兜無開花樣。有兜生，有兜吂生樣。像你逐日鬧人，結果來。Apalagi你收人鐳無買很辦到樣。Apalagi个工錢都你無辦，結果愛。這个毋係講有啦，這个毋係講有，tapi untuk𠊎啦，untuk𠊎分佢兜儕樣啦。𠊎知道，𠊎就去做，佢兜儕啊，這兜人佢有个知樣啦。你，佢知个人兩百千來樣啦。該兩下係講下大空來講啊，mungkin个名个敢教你啊。佢救你啦，佢用个名去教你，教佢啊樣啦。這个毋係講masalah，masalah有个無樣啊。Masalah人情个樣啊。你恁多鐳無道理有用無哈？你恁多鐳無人情有个有用無？你多有鐳吧，有你隻个sombongan啊。死你个單身人買你自家个。講過你恁強啊，無辦法道理啊，masalah會tolong你。講你恁厲害啊，你無辦法人情啊。Masalah來尋你，毋係講喊到17儕人，你20儕吂知，一兩儕吂知有來無？所以像biasa，若阿哥佢講，來尋若阿龍哥啦。𠊎就基本𠊎班人插無个人啊啦，該兜番婆人啦，一儕陪佢搭口水啦，該面還袂陪到爆笑个呢，衫褲還會陪到爛啊，頭那毛還會陪到綠啊，像豬陪到水啊，kawan。係講若阿哥啦，佢講愛來尋若龍哥樣形啦。𠊎班插無个人啊啦，17、18儕人番婆人啊啦。一儕陪搭口水个面啊，這𠊎就个面還陪到爆啊啦。你兜番婆人自家喊到來，自家分佢鐳啊，kawan。你兜番婆人自家喊佢喊來你兜啊，喊佢𢯭手自家，自家喊，自家分佢鐳分食好好啊。毋係講2萬食好好啦，毋係講生婆樣啦，毋係講山椒那鐳尖都樣啦，對吧？買魚買雞樣啦，麼个意思？你樣麼个意思吧？該你對吧？得到hasil來，有个berkah，你佢種出來無對吧？有隻hasil都樣melimpah樣。Kenapa佢一開心啊樣？佢來咧，一開心啊樣。你莫講一開心，你毋食飯飯嘛，佢種出來話，佢打出三盤飯啊樣。佢種出一頭無啊，打出三盤飯了。Jangan sia-siakan waktu yang Tuhan beri. Alih deh, Jen. Biasa saya ngai Pak Rangga, Pak Rangga kun tau. Dia tahu saya Miang, dia tahu saya Alung, dia tahu saya Pak Rangga, yang mana. Dia tahu saya Om. 你知道呀？都係人啊，做人啊啦。一生得食人，無半滴人情，無半滴道理，無半滴人道啊啦。你去到話位都難啊。莫講啊，你kampung都厲害，你上個天頂一下都很難啊。可能你上個天頂下都很難啊。人道啦，人道都喊做jiwa kemanusiaan啊。人道啦，都喊做jiwa kemanusiaan啊。人情啦，人情喊做manusia，memanusiakan manusia樣係啦。Saling menghargai, saling menghormati，都喊做人情啊。做人都毋好看輕人啊。Jadi無論佢哦，佢麼人麼人麼人樣啦。無論哦，佢麼人麼人樣啦。Tapi bagi𠊎咧，世界上个人咧，全部一樣。𠊎無講佢唐人、番人、滿都啦，各族人，全部一樣。佢beda到佢status啫。你對佢過巧樣，你對佢過有樣。佢過有佢乜有樣个福氣哈。佢過巧佢juga係人樣，佢過巧啥佢juga係人樣。佢乜知道，個人dari人啊，dari自家个tingkah laku perbuatan的話，你相信嗎？有兜人，有兜人佢一時半下个烏蠅都還毋會兜啊。人啊，一時半下个烏蠅都還毋會兜啊。Tapi𠊎，這个乜恁樣。𠊎一言一出啊，𠊎一言一出啊啦。這个阿里人佢來看自家，這个目汁還會跌啊。你想一個人來認識自家人，个目汁都還會跌啊。到麼原因會樣呢，kawan？因為自家對自己的，佢想係自家的，自家對自己的。佢想係自家，自家對自己的樣呢。Jadi，這係喊做隻人道啊，人道，道理啊，人情。毋好hanya karena自家食到過有啦，毋好hanya karena自家笑自家過有，lalu看佢都散無樣。Jadi自家先還愛記得，咧，hidup kamu bisa begini hanya sekedar pinjam aja, hanya借啦，借來你吞你兩點去啊。借到，借這生痛，就係你生到了，借這生痛，吞你兩點去啊，吞你兩點去過日子啊。無搞啥啦，kawan。自家係這生痛係借來个，毋係買來个，借來个。難得會去啊！難得會去啊！強得會去啊！生人頭餓餓啊！生人啊，生人頭餓餓，毋知个時日到啊！毋今日吧，毋知得韶早，韶早毋知得後日樣啊。南洋天理愛啊！南洋天理愛，人做天看啊！南無阿彌陀佛，你就係啊！生，𠊎看佢兜，你，𠊎看你兜lingkungan masyarakat樣啦。自家照顧啊。Tapi自家看你真係像𠊎這係kampung，你根本20年咯。𠊎看你真係吧，有時有个，有個苦比𠊎樣啦。自家看到吧，恁衰過。也衰過到，tapi自家毋曉買。但係可能𠊎知隻生痛个啦。𠊎知一隻生痛个樣啦。Karena kita ini ditakdirkan dengan takdir yang berbeda. Kita dilahirkan dari rahim yang berbeda. Kita mempunyai jalan-jalan yang berbeda, yang hina. Jadi, itu yin ngai, kita saja, saya ngai ing si ham ada. Ngai ing si ham, hanya講兩三儕聽。像今晡日𠊎這下看佢晒面用一隻國家，你兜人用啦，你兜意思講番婆人啦吼。講你兜番婆人，佢後來都17儕樣啦。佢後來有17儕來佮𠊎插無樣，𠊎看佢面佢你得殺食飯，你這你做你坐來食飯啊啦。啊，你殺，恁多你殺坐來食飯。𠊎問佢食雪無？搣雪佢食，問佢食kopi無？𠊎知吧，𠊎知吧，佢苦到，佢愛來理樣啦。佢juga係恁巧樣啦。佢berharap今晡日吧，𠊎有𢯭手到你，有𢯭手到你吧，𠊎有menghasilkan得你8萬五鐳个鐳樣。該天juga對𠊎恁公樣啊，該天呢對𠊎juga恁公平樣啦。Sehingga佢先sudah menyiapkan𠊎个manusia yang berpikir, Tuhan yang berencana樣啦。人想，該天本日个rencana恁好个了樣。Sehingga吧，sehingga這个masa sulit吧，會過啊樣。會過。哎，林叔，你問到若阿龍親樣，你看佢樣寫寫寫寫樣，你kampung肚裡，你問到佢恁衰咩？你問到若龍哥樣，你kampung肚裡啦，你看佢樣FB裡樣寫寫寫寫樣啦，會人家看佢會走先，會走這，會走鬼樣啦。Tapi這pandangan，這pandangan个社會上裡，這个kampung肚裡這个啦。𠊎也這个吧，好多人吧，佢都盡相信𠊎啊，盡尊重𠊎。𠊎juga毋識merugikan佢兜儕。有berusaha berupaya untuk分佢兜儕。因為𠊎人，因為𠊎人啊啦， 𠊎曉memanusiakan manusia个人啊。𠊎無喊到，𠊎無喊到，𠊎喊10儕人，佢來有17儕樣啊。Tapi17儕juga好，langsung搭手个人啊，三搭位啊。Jadi，自家試著會bahagia無啦，會senang無啦？Oh, tentunya senang。Tentunya自家試著快樂啊。𠊎會做到恁好，𠊎會做到恁好啊啦。Setimpal𠊎試著今晡日啊，意思講，一個setimpal juga，𠊎个capek啊，𠊎个喝法啊，tergantikan樣。Tergantikan，因為麼个？有人真轉去啊樣啊，有人真轉去，真轉去自家个，自家个喝，自家个喝，今日个喝啊樣啊。有麼个講今日个喝？Seharusnya今日kan，kalau係講𠊎恁多儕種，𠊎老婆、𠊎兒、𠊎叔姆啊，都買啥買啥，你10儕人嘛，愛lanjut操作樣，愛lanjut操作樣啦。Jadi自家juga毋會忒喝了樣。叫啥曉來到恁多人？叫啥曉來到恁多人咧，berarti吧，該天然間恁強，分自家。Segala sesuatu itu sudah di atas rencana Tuhan aja enak. Tuhan itu tidak akan pernah menguji di luar kemampuan umatnya yang. Orang artinya Kak Rita banyak nih. 𠊎下背看，看無麼个真了个banyak哦，banyak。你龍哥毋係講無做事个，都毋係banyak樣。毋會啦。該毋係講你好啊。該毋係講樣厲害樣。Kalau講banyak咧，講自家毋曉歇到20零年哦，樣啊，意思啊，分20年啊，樣啊，毋係20零年，分20年哦，樣。Jadi, Kak Rita banyak. Jadi sebenarnya dah, dapat rezeki ho lu. Alidit sesungguhnya dah, 自家來想啊。你恁樣去，你喊人家插無，就恁多人來哦。莫講該一時半下樣啦，一時半下，自家會有心無？把你𠊎人啊，𠊎人對你這個人啊，分你這個，你啊，分你lingkungan啊啦。Jadi自家人嘛，自家人嘛，莫講恁好，tapi差毋多樣。係你毋愛人嘛，毋曉，个人毋曉來恁多樣。𠊎莫講有兜人个道理人啊呀。Mungkin佢死了也無麼有人去啊，都麼因為都麼呢？因為佢生个之時係話，人佢生个之時係會得鬧啊，該無人性，該無人還未落。意思講，該門啊也還曉落个無啊，莫講人。該一天佢乃圍門命圍手啊，門都還難落。莫講無人哈，做人都呀，個，得啦。你𠊎看識這comment啊，該啥，𠊎下背來爆笑啊，做麼還曉立死？爆笑𠊎下背來啊，用貓，jadi這comment話佢用爆來爆去，爆殺爆殺爆殺呀，恁貓。恁難看啊！𠊎這做麼生下仰興就衰，仰衰就興啊，樣呢。你應該去運煞，搣死，搣人家死。𠊎都用該索來搏啊，搏三節啊，搏三節就應該開个系統啊，咧，開間隔系統，佢跌下來啊，佢頓你HP來，你HP个鏡咧，你retak 1000个HP个鏡咧，retak 1000啊。你還曉用算tahan你HP，被爆手了啊！佢把个線嘛，堵手到了啊，堵手到了還曉開啊。恁強了HP。Padahal毋會貴HP哇。正省兩條HP啊。𠊎分你看，𠊎毋係講騙你。你看啊，你看个layar。三手啊！無，你去retak啊，retak 1000欸。你komentar啊，樣破開、破開、破開來、破開來樣啊。係啊，你看無識，係个salon个看嘛，看識識。你算你HP恁強啊？恁tahan啊？𠊎就有本搣得跌哈，該索餅了，該索子啊，連你HP裡咯。三手啊！哦，恁多四手啊，HP，爆手啊，恁多。因為𠊎敢無上个layar pengaman，𠊎無上个layar pengaman啊。𠊎就係夜飯開來，開个aplikasi啊。欸，毋會壞啊咧。Jadi𠊎敢用个電筒，𠊎用个電筒啊啦。了不起你了。Tapi係講𠊎毋係變轉來放，个layar𠊎哪變轉來放啊？你看个layar𠊎哪變轉來放啊？Jadi kan kamera saku。該人个halaman呢，kan佢吞了saku，該HP，該種个索餅樣頓下，跌下來頓下樣啦，頓下，該電筒放出來，這哪會看？該layar面手，三手pokoknya。哦，恁無用啊，你HP，四手。Jadi𠊎這下班咧，該無堵煞咧，該鏡kan老人家無堵煞樣个。該壞啦，𠊎這下來，𠊎手裡拈拈手啊。哦，無用个，當HP那个。Makanya翻這一套愛咧，開个aplikasi吧，很緊張，毋會壞。該正到6點啊，6點啊，開个電筒火。外面个翻倒轉啊，倒轉拉拉布頭啊，你都轉翻去轉，轉去撿電筒啊。呀。轉去撿電筒啊，無帶電筒啊。你个朋友，padahal佢轉嘛，轉去撿麼个？撿撿，翻撿撿啊，毋夠撿啊。你翻轉去撿撿，撿慘了哇。人只一隻senapan當有哪開啊，該簡單个人，該簡單个senapan啊。再撿慘，撿該毋夠个東西啊，鐵錘都用啦。該鐵錘有，鐵錘有，tapi運煞恁樣啊。Jadi kan，你今日个無去搣運動車有个吧？你係無去搣，berarti乜分佢了，用佢搣，佢个搣好乜寄了，用，係兩儕做緊還有鐳个。習近平。像你到水下背屙到，面臭，舌臭佢有著了。𠊎往擺𠊎有隻，佢樣包了，佢layar堵到了，有著。佢包堵到个layar了，佢有著。𠊎了吧？做麼佢上个lapisan luar，佢毋係上个lapisan dalam樣啊。上擺𠊎用一隻HP佢上个lapisan luar就有著啊，你係包面臭啊。包一，𠊎就letak 1000樣啊，包半千，lebih dari半千哦，𠊎就个線。所以這comment啊，你都愛用破開來，破開來用啦。有得分佢割忒啦，割忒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 ，樣啊。係講佢毋會堵，佢包恁凶个，你還看識。啊，佢這樣potong-potong，𠊎看就這樣習近平hebat龍哥樣，該都無法樣。Jangan sia-siakan waktu yang Tuhan beri. Hidup ini hanya sementara. 你無看，你無聽𠊎做兩條人話，kawan？你無聽𠊎做兩條人話？Tetapi你知該做幾多日啊？做先頭也做，做到較暗。該日哎，到較暗2點零啊啦，啊，七夜啦，11點就做，做到點半正轉到屋下啊。Ganti layar lot，係無layar lot？Tapi kita saksi無本事樣做。把做事把落大水啊，該車底都落個豬本褲樣啊，落狗嫲樣子樣。你兜人講做事，你莫笑你啊，𠊎毋係講騙你个。Mungkin佢煞水木咯。佢兜水木咯。𠊎朝晨頭講啊，你落Grand Max kan，𠊎朝晨做到暗2點半啊，2點半朝晨頭6點，6點朝晨頭做做，𠊎行去做。6點啊啦，朝晨頭做做，𠊎行去做。像你兜人樣做事樣形，你吂時間講做事生事啊？Mungkin吧，mungkin吧，佢還半年多啊，自家都出門做事哦，樣啊。個命，自家命，自家命了。無像佢生吼，有兜佢生時做啊，時做都有曉得鐳啊。自家敢愛做个命了。有兜人佢無麼事做，佢無麼事做啊。佢該講兩三句話，你講兩三句話啦。較無，較無賣風啊，較無賣風啊啦，賣風啊啦。佢賣你賣，都還曉過个日子个樣啊。所以剛剛毋曉，自家無，自家無學到樣个書啦，自家無練到樣个法力，無尋到樣个師傅了啊。你兜人，你聽佢講愛尋真相啊，尋真相，摎尋強樣啦。吂你乜幾擺有無做个人啊？你毋去做？佢曉做麼个？佢這也曉做个知吧？因為該這最安樂个啊，該最安樂个生事賣風啊咧。你係講話該賣風个樣啦。Jadi ya，佢賣到个，賣到个berharap。啊，jadi，你愛putar下來先，樣啦，你愛用下來先，樣啦。該把bagi𠊎吧，該把恁時尚个樣，恁biasa biasa。Itu hal-hal yang kecil udah terlalu biasa saya lihat, 樣啦。Hal kecil細做个啊。該你曉做樣，係𠊎樣服你哇。該都講，該人个鐳拿到幾百條，𠊎都毋會係人樣。該拿人个鐳。自家無鐳，自家無做生事，乜拿用下來，不得下來，樣毋得heran你都，bagi saya毋得heran。該把毋會講去到，恁重複樣啦，恁重複樣啦。Long, udah dapat ciu ciu了。該擺買太太啦。頭先𠊎langsung telepon分𠊎對面，𠊎問佢，𠊎問佢多鐳。𠊎有dana無？Saya ndak ada dana，佢講，ndak bisa，佢講，ndak bisa kirim。Kok你kirim分𠊎，𠊎講。Kalau kamu kirim saya bukan dalam arti itu bukan lagi saya yang utang dengan kamu. Kamu yang utang dengan saya. Coba pikir gimana? Sekarang saya kan tanya dana. Ada dana atau tidak? Yang saya ndak ada dana, ndak bisa kirim. Yang ndak bisa kirim. Saya bukan minta dikirim, tetapi saya mau transfer ke kamu berapa utang saya. Kalau kamu yang transfer sama saya, kamu yang transfer sama saya, berarti kamu itu utang dengan saya. Berarti𠊎kan佢utang𠊎哇，毋係𠊎utang佢哇。你知對無啦，kawan哈？Oke，你算算算，哦，用8萬，哦，8萬呀，萬一，四組呀，kawan。下門時間memang生無鐳，memang過寫生地啦樣啦。係哦，𠊎無鐳時，𠊎一生𠊎敢utang款个哇。你敢聽𠊎無啊？Tetapi𠊎阿妹utang款都還有人來分𠊎utang啊。你知無？你行出去飯店utang款，masa敢問你？你問會小禮無用个啦，𠊎就毋會小禮哇，karena𠊎人jujur啊。𠊎有鐳𠊎還佢，𠊎無鐳utang下來，𠊎驚死𠊎都毋會堵死佢啊，𠊎驚死𠊎都毋會餓到啊。雖然𠊎無鐳啦，雖然𠊎無鐳，𠊎毋會餓到樣啊。該大飯店，有名个飯店，𠊎敢落去utang啊？敢無𠊎？夠敢無？因為𠊎曉尋鐳，該𠊎尋無有鐳啊，該上百千𠊎還佢七八萬盾樣。該biasa kok。該毋會講贏少人該七八萬盾。該大perusahaan啊，這少人該講M啊，這佢都還無分你啊。Temani ya kamunya lungko. Kecuali𠊎搶人，𠊎都會小禮樣。𠊎biasa，𠊎biasa kawan，𠊎老實講你聽，𠊎biasa了。因為到，因為這dari自家人，這係麼个kebiasaan嘛，𠊎biasa menghadapi這樣个生死樣啊。Miskin boleh, miskin boleh. Tetapi di balik kemiskinan itu, jangan kita tu tidak jujur樣。人好噭，噭人都毋好噭幫節惡哇。噭人都愛有隻直心个哇。你樣曉有隻樣个，你樣曉有隻，還無路頭樣啦。有得噭騙騙撮撮，你也會直，你也會走來路頭啦。Ada, makanya，毋好講自家噭人，毋好講自家，自家都kalangan bawah人ada。Kalau telepon orang pangpot salah nggak lu? Oh, salah nah. Salah nah.該人還吊人機樣靠天，你睇頭路都恁樣salah nah kawan。𠊎該本日，𠊎乜講你聽，𠊎尋人，毋知會尋上百千有鐳啊。無fit都無有啊，都係有機啊，去尋。𠊎个朋友差不多都噭个朋友kawan，毋係多鐳多鐳人。𠊎個人个裡都噭人啊啦。因為佢个𠊎實在有恁噭啦，佢看衰𠊎到啊。𠊎有个了，無有好分佢看衰个樣啊。𠊎有个𠊎有看衰佢个樣啊。Jadi𠊎知佢，佢个𠊎話洗晒有恁巧樣啊，洗晒有恁苦啊。你有啥食，別啥出門樣，兩子朋友都無退鐳，無錢包了樣，係啦。Tapi 𠊎啦，𠊎知𠊎朋友苦啊啦，𠊎曉學當煙啊。無有𠊎有个曉學當有。到時佢𠊎有个曉學當兩包飯个食个樣啊。𠊎朋友苦到啦。佢，makanya𠊎講，人嘛莫小禮个，莫忒分自私講咯。乜毋知係講自家頭一路死，都好小禮哇。該哩啦啦飯店𠊎別生𠊎都來學當啊。Tapi你講𠊎毋知小禮，𠊎毋會做麼个，tapi你試去學當看學當到無啊？你試个𠊎學當。你十儕人去吧，問佢學當分你个樣啊？敢無？食一盤飯啊，這生啊，還有當啊？該生啊，這个無鐳啊，無鐳仰般啊？有人無鐳，佢愛搶人，愛偷人東西啊，愛做begal樣啊，愛騙人樣啊，𠊎毋愛。𠊎講𠊎去爭食，爭到有鐳，𠊎轉來𠊎會還你樣，就好啊。𠊎轉來𠊎會還你樣，𠊎轉來𠊎還你就好啊。Makanya𠊎鐳200零千个鐳，賰哦，啊，該份鐳𠊎還你先。𠊎朋友還佢，講好，還你乜好了。反正，反正你都係佢，你乜可以人同佢坐个時啊，無鐳乜做麼个。有啥可以無鐳，無鐳有啥無鐳可以落飯店食飯啊？𠊎就毋曉，有啥毋曉？有啥毋曉？無鐳啊，無半仙台到。一包茶食啊，也都還愛用鐳買啊。Tapi𠊎可以个坐个時啊。食飽，食飽，𠊎講，Kak，𠊎講besok ya bayarnya ya, atau Kak nanti saya ada dapat rezeki saya bayarnya ya。腳毋會做麼个講吼。善个𠊎講，忘記得个哈。該餐飯就mungkin啊，自家學當幾隻日个樣啊，學當幾年樣啊。該个飯店人有个名啊啦哈。基本你學當一輪、兩輪、三輪、五六輪，佢有个會爛哈。Tapi佢kan知自家做bengkel个人樣，毋係講下下有鐳樣。𠊎有个無間飯店，𠊎哪去落去學當个樣。Paling 10間啊，還有七間樣。Berarti該三間嘛興得个樣，興得自家無愛。該興得untuk apa kita dekati樣？Karena kan樣hin，自家kan過了幾多儕曉做出樣个事情啊啦。因為佢个jiwa kemanusiaan大，佢知自家無鐳啊，佢知自家做工个人啊，佢知自家吧，有做事樣有鐳人啊，做有鐳樣曉還佢个樣。自家kan乜開大perusahaan。所以𠊎講，你佮𠊎出門啊啦，你無半仙，你毋准啊，也無態度樣啦。𠊎有个你毋准，有个無態度。Tapi kan𠊎吧有好入个樣。好入。過來啦，𠊎有飯好食啊。𠊎有飯好食，𠊎可以飯店食飯啊。Karena麼个啊？Karena麼个東西kawan？Karena𠊎吧有人信𠊎啊。有人相信𠊎啊，恁該無做得人分人家相信啊。飯店有學當飯無啊？這係毋係講masalah bangga啊，masalah人家个信用啊。人最大kan佢信用在這，分人家用在這世界啦。佢个pandangan luas kan一隻信用。學當包飯啊，一隻信用，一隻你無辦啊。毋係講買東西哈，一包飯啊，一隻信用，一隻你無辦。Jadi自家想起真个至少自家都係佢masa曉， masa曉分自家个包飯食个人啦，自家賺了langsung還佢樣啊。來佢就个恁好樣啊。Tapi該人係講bagi𠊎咧，該隻santai吧。因為𠊎吧，都時間佢啦，佢曉分𠊎辦飯食啊，曉相信到𠊎。佢吧問自家愛落街無，愛落買東西，落買樣啦。Tapi𠊎 biasa該啲一下減飯減兩包樣啦。𠊎跟住就摎𠊎朋友，佢裝五六大盤biasa食毋少，佢知自家做生意。佢知自家做生意，啊，你3點一間過貨个，甲檳榔人來，過了，順德人來，該三間个過行，該都屋底屋底啦，屋底屋底，biasa𠊎就去該啲，去該啲，意思都市佢度上下上下啦，到該啲，到該啲自家都市佢度啦，係講無退鐳，係自家有退鐳，langsung食了，langsung辦个。你唐人个有个，唐人有个，毋會用个啦。該唐人个biasa講，bos，包兩包，𠊎有鐳分你。哦，可以。該兩包飯係講你騙人啊，你曉騙到人啊。該你曉包生人嘛，kawan。該兩包飯啊，你騙到人啊。有个自家曉包生人，untuk apa semua itu樣。這裡的啦。Jadi，自家有隻，你乜kebiasaan嘛。Karena自家biasa無買有鐳退人啊，樣啊。Kita ini orang yang udah terbiasa lapar, yang dah. Dan juga kita ini bukanlah orang-orang yang ada, yang. Jadi kita ini hidup miskin. Hidup miskin itu jangan kita menyimpang, yang. 自家徛了，自家徛都無神神鬼鬼樣啊。該人能曉信用你樣啊。有得徛神神鬼鬼，masa信用你，你不空啊，你不離空來無kawan。徛都會有有啦，徛無平平實實啊。你笑係啊？𠊎 biasa 係講，𠊎 biasa 一步頭用人錯个，該了了。有時朋友佢 biasa 先𠊎講𠊎个搞笑，𠊎有个時間个，有時搞笑。有時兩萬講𠊎都袂按。你知無啊，kawan？𠊎係有壓佢啊，𠊎係有壓佢，𠊎係有个相拗，𠊎係有个佢，apalagi講相打樣啦，𠊎最毋愛。𠊎都最一毋愛啦，自家啊，𠊎現在你這樣生死啦。你毋係自家你知吧？自家深入開經驗，你過出个經驗樣般係，樣般cerita啦。根本你拉拉不頭先，佢無買有學堂飯。𠊎問佢啥，你都啥，你歇到歇過恁久，你敢會學堂飯無？叫有名个人啊，你叫有名人，belum tentu曉學堂落个飯嘛。Aku，你叫有名人，叫多鐳人，吂講過曉學堂一間飯店。雖然你叫多鐳，叫多人食啊，哎，買啥買啥，佢買學堂分你樣樣啊，你笑係啊？啊，這就係一個人情你知啦。人个信用分人啊，該都最重要，paling nomor satu di dunia ini啊。你自家，該dari，𠊎這間歇分20年了，18、19年，哎，落20年了。Jadi dulunya dah, dulunya自家食穩食飽，食穩做隻細頭路子，你懂啦？做隻細頭路子，你懂？Biasa自家阿妹阿妹減飯，減10包，減七包，減八包樣啦，上來做禮拜班樣，往擺啦。到今晡日自家苦到啊，自家還曉該食飯啊，自家苦到啦，自家落難啊，自家跌後啊，你問𠊎毋識騙過佢啊？做禮拜班啊，kawan。Asal pokoknya每日包萬五萬五个飯啊，包10包啊，包七包樣啊，包六包，asal一下禮拜，一下禮拜𠊎都langsung去辦佢樣。Jadi𠊎兩萬會都係幾多樣啊？佢做𠊎生理吧，沒厲害樣啊。已經吧，𠊎知道好多年了樣啊。該飯店个，該飯店吂有人落，自家都落咯，落去該个學堂飯了，佢都還曉相信自家，佢毋會講到哦，佢今晡日無人來，有人無人來話，晡日學堂落去𠊎都死个，樣仔啦。你佢開開頭路啦，該人都，佢知話，意思講到dalam arti啦，mungkin Tuhan itu merencanakan segala sesuatu udah indah, indah dah, udah indah, sudah sangat baik untuk dirinya, yang mana juga sangat baik untuk diri saya. 所以人啊，人自家人好到麼？你人家講嘛，人死留名，虎死留皮話樣啊，人死留名啦，虎死留皮啊。Mungkin係講𠊎阿龍親啦，毋強个人啦，該貼啊，布頭个貼啊，狗眼來个哩。該本布頭人啊，有兜人無請佢啊。觀音生、伯公生、神明生、麼个生樣啦，狗眼啊，狗眼來个哩。啊，你juga無同人啊，tapi該貼啊，satu-satunya貼啊，就兜𠊎哩个阿龍親啊啦。麼个觀音生啊，該貼啊有兜。麼个伯公生該貼啊有兜。Cuman lama無用費，無用費啦，人家百年歸壽又無用費，你sukarela了樣啦。像山口洋kan，有發奉獻啊樣啦，有發奉獻，哦，麼儕麼儕，百年歸壽樣啦。像lama哩都無用費。叫一個yayasan，叫一個yayasan，tapi無用費，像這個山口洋樣啦，pemberitahuan樣啦。無收个鐳diharuskan樣啊。像山口洋kan又愛辦費鐳，又愛辦費鐳樣啊。Tetapi啊，你這佢用yayasan了，無用錢了，恁強juga吧？佢口人juga有得棺材，有棺材好買个樣。佢有人juga有棺材樣啦，意思有得棺材樣。Jadi該意思係話，這個棺材有得到有買東西啦。該係毋係大獎啦，kawan？該係毋係獎你得買東西話啊？該人百年歸壽了啊！你凍啊，就用个泥去，你凍啊，你木凍啊，就用个泥去蓋了啊！Jadi啊，你知啦，啊，你知佢兜儕个行出來，行出來，佢个做出來生事啦，juga毋會漚lama人，毋會漚樣啦，lama人啊，佢做出來生事毋會漚啊。Lama人个persatuan自家咧，大家人係恁狠嘛。Lama哩啦。雖然𠊎恁少落佢儕lingkungan个儕，tetapi自家恁多看了樣啊。自家恁少落佢儕lingkungan，也karena自家kampung人，也kawan啊。自家哩kampung歇到个人樣啊，毋係講kampung。已經嘛自家看了恁多了樣啊。像𠊎認識乜還一齊做bengkel啊。𠊎認乜還一曉講，哦，𠊎吹車先就吹車先个樣啊。Jadi，𠊎喊到樣，你問喊無？喊到這個perjalanan了，𠊎還愛學，還愛學手啊，愛看手啦，自家應曉知，這喊到dunia itu apa arti sebuah kehidupan樣啦，自家應曉知喎。所以𠊎這做，正愛運做，後尾做，後尾做，𠊎就用親手頭啊，你知有無啊，kawan？你知做麼个愛用做啊？你係毋係講自家个tujuan，个visi misi，愛尋隻係麼个東西吧？啊，你知吧，𠊎愛menghafal一隻喊到相同人个東西吧，自家愛看到後尾去，自家學，學一好个啊。哦，恁樣形，哦，恁樣形，恁樣形啦。Sehingga自家有經驗啊。經驗个東西用鐳買毋來哦。用鐳買毋來啊，makanya kita自家𠊎兜berbeda。你，kita自家𠊎兜berbeda。你講Mantulang無？Mantulang無啦。𠊎Mantulang个屋仔這10歲這八隻零月啊。有人講番人無？𠊎跈番人跈3年零啊。𠊎跈番人个核啊，跈番人，bahkan𠊎分个Pak Haji啦，Pak Haji Bajo啦，撿去做來啊，跈3年零啊。有人講高樹無，高樹人無，nyatanya𠊎教高樹人，該分20年了樣啊。𠊎juga這隻lingkungan分20年了咧。有人講唐人無，𠊎學明个，𠊎juga跈唐人來樣啊。Jadi，該位置無哪kawan，該無个話，毋係kita儕，自家單儕無啊。自家單儕無啊，你莫講人無啊。𠊎學了明个時，𠊎跈唐人來啊。榕樹子人，pokoknya，原位人、潮州人，𠊎就跈落去。好，𠊎笑个儕全部好，好酒。好酒毋係該唐人無啦，該人無啊。你隻人無樣啦，毋係該唐人無啊。自家先做得講哦，分下唐人了哇，係該部分先毋會做麼个。該唐人嘛毋會無，唐人恁多好好个。無買學明个，你應該跈到40零三年啊，跈佢學習啊了。所以該兜人學明个啦，跈到幾多三年？你佢跈个人能跈幾多三年？所以𠊎个小二啦，𠊎小二吧，𠊎毋係merendahkan佢兜儕啊，𠊎juga毋係menyepelekan佢兜儕啦。講學習啦，龍哥。Fa nai an龍哥玉妹。佢兜儕無理个儕，無哦。佢兜儕無𠊎立哩，佢兜儕敢上𠊎立？𠊎啊，中間佢jempol啦。該本日𠊎有去吹个group个一下，佢老妹立。Jadi有juga，呀，玉妹juga有無？有tanggapi 𠊎komentar，tapi佢無tampilkan佢个人樣，該个老妹啦，該老妹佢安麼名𠊎juga無麼分明啦吼，kawan吼。Jadi佢講，佢講阿龍親恁吹過，佢講。Jadi佢講阿龍親恁吹過樣呢。Hanya karena, hanya dikarenakan佢个客家話，你係用恁吹過。Sebenarnya，這位吧，無樣講。該𠊎juga無喊你做到樣个事情，恁樣啦，無喊你樣徛，sehingga今晡日timbul樣个生事。𠊎juga毋曉講麼个東西樣。𠊎juga毋會點去提問起這樣个masalah來講。因為到segala sesuatu sudah terjadi, untuk apa lagi kita ungkit lagi kan? 𠊎毋會juga哪點ungkit樣啦。因為𠊎會轉，𠊎會尋你阿龍親樣，阿妹老拜託，阿妹樣啦。Ya, kan, dalam arti dia, dalam arti啦。Dalam arti係講，𠊎哪dalami一開背話樣啦。Dalami一開背話。Jadi意思講到這老拜託kan，過多人尊重佢樣啦。過多人尊重佢，因為佢个group一啲，ya，意思講dari dulu sampai sekarang ya，恁多人識佢了ya。Tapi一開masalah kan，一開permasalahan itu yang Yang mempermalukan, yang mempermalukan bukanlah diri saya mempermalukan diri kamu, kamu yang mempermalukan diri kamu sendiri. Kamu tidak harus mengatakan bahwasanya tidak enak hati sudah mempermalukan diri saya. 毋會話，𠊎笑𠊎毋會受理吧，kawan。該𠊎兩萬毋會受理呢。Lagian了該尾啊，毋係𠊎講出來，毋係𠊎講出來。該人家post kan面臭了樣啦。Jadi𠊎笑𠊎吧juga tidak harus terlalu gimana untuk menanggapinya樣。𠊎毋使有兩般tanggapi。𠊎juga毋使有講兩般受理、受麼理樣。毋使有untuk分𠊎受理，該𠊎毋應該受理生事。Terkecuali𠊎去搶人个飯鋪，𠊎搶金店，𠊎搶銀行，樣啦。𠊎搶人啊，該𠊎受理。𠊎受理，𠊎飯鋪細個。Kan一個permasalahan perselisihan paham itu soal biasa bagi saya. 係無啊？佢kan講，佢講出樣个話，講，𠊎吹過阿龍親，阿龍親恁受理，講。𠊎毋使有受理。𠊎毋使有受理，belajarlah dari suatu pengalaman，樣。𠊎juga幫朋友啊，𠊎juga毋係善人，dari根本𠊎juga毋係善人，樣啦。Jadi自家belajar dari自家kesalahan, udah，樣啦。該麼儕post yang intinya毋係𠊎post，樣啦。Biasa biasa kan先post，先post樣kan。Intinya毋係𠊎post都好啊。Intinya啦，毋係𠊎post，𠊎笑𠊎毋會甲有啥多事情。𠊎毋會甲有啥多事情，𠊎juga毋會甲有啥多生事人樣。Karena mung bai kan還無上了淡薄來live kan，係麼儕先講𠊎垃圾豬个意思係kan，毋係𠊎，毋係𠊎。Sehingga kita saya講到，𠊎都恁iri樣咧，kita saya分麼儕麼儕鐳𠊎恁iri，𠊎都kampung都係到人垃圾豬了樣啦。啊，jadi，小妹吧，小妹吧，到今晡日吧，國沙吧，有無豬好看呢樣？國沙吧，有無豬好看？有耳空好聽，有腦屎好想樣。𠊎受理个麼个？有麼个分𠊎受理呢，kawan？著。𠊎都毋係講一生人來這FB裡討食个人。𠊎毋係講，甲這兜儕有berkaitan untuk sosial个生事。𠊎都毋係這FB裡底賣online个人。Ya, kadang-kadang自家落去，上下kan，這兜人kan mungkin dulunya kita saya menganggap自家兩般兩般ya, terserah mereka ya。Tapi𠊎kan講，biarkanlah waktu yang menjawab, ya. Kita tidak harus mengatakan bahwa diri kita itu adalah orang-orang baik, ya. 人少講你好。Kita tidak harus mengatakan bahwasanya saya adalah tidak bersalah, ya. Bahwa diri saya adalah orang benar, ya. Benar atau tidaknya, biarkanlah waktu yang memutar. Hari berganti hari, bulan berganti bulan, tahun berganti tahun, nanti waktu itu yang akan menjawab suatu, mengungkap tentang suatu fakta kebenaran yang 你笑呀，kawan啊？該本日𠊎辛苦啊，kawan。該本日啊，𠊎辛苦。Tapi上下𠊎苦到了，𠊎苦到了，𠊎苦到上下，𠊎會，𠊎老實講你聽啦，𠊎juga lihat到咩人落人啊。𠊎juga咩人落人，tetapi𠊎講出該話，今晡日𠊎jujur呀。在講該本日𠊎utang款个啦。𠊎utang款个啦。𠊎就，啥，namanya人个東西啦吼。Ya，毋會去改个啦，毋會去改，這，比如講，毋使講麼儕麼儕吼。Mungkin dikarenakan人口都走無路啊，講。啥自家會向咯，該這也ndak heran ya, ndak heran ya。人會向咯，向咯人ya。Tetapi有一部分人啊，該上百千个鐳樣啦，上百千个鐳。佢吂講過佢燒分你，tapi佢還係講壞你樣啦。啊，該都講毋對。該人嘛，佢乜苦到吧，佢無可能佢曉向你樣啊。過了該人啊啦，該人佢知道啦，佢知道佢也見到你啦，佢無你，你都係佢个朋友樣啦。佢感覺你又來來去去樣啊，又來來去去樣啦。Tapi有一群人啊樣啦，有一群人，佢係敢講自家毋知買用錢多啊，belum tentu dah, belum tentu dah, belum tentu。該100千樣啦，100千啦，belum tentu吧。該人無辦你樣。100千个鐳吧，該人佮你借你，愛講該課堂，講這課堂，講那課堂啦。該sebenarnya吧，berarti該人吧，該恁徼心人佢看毋破人。Berarti該吧，傳細鐳子人啊。該傳細鐳子人啊，𠊎老實講你聽啦，今晡日啊。該傳細鐳子人啊，該biasa人家講个啦，賣米來交荷蘭書个人啊。賣米交荷蘭書个人啊。其實你來這个錢，佢來這个錢徼个人啊。Tapi𠊎memang徼，𠊎memang盡徼，𠊎memang盡徼，𠊎都徼，徼到徼心个樣啦。𠊎心毋會徼樣。𠊎心都毋會徼樣。Nyatanya今晡日吧。Nyoh Halung bilang kau minta，毋係講60條，講600條6M啊，𠊎都毋會去个啊。講600條，講6M，該兜全部都徼子人啊！該兜全部徼子人啊！還有錢講个，講無目的啊！啊，有个歷史樣啊！啊，係講佢乜徼子人啦，佢講話啦，有个目的樣啦，啊，該𠊎都服佢都乜徼子人樣啦。該下樣講，60條、600條啊，𠊎都毋會heran啊。6 miliar啊，𠊎都毋會heran啊。Udah habis berapa botol, Lung？你笑係無呐？該𠊎乜曉講。該都用講个啊，食嘛無骨。哎，哪儕哪儕徼个細貨錢筒啊？徼了个細貨錢筒，係毋係佢打豬農夫打豬叔个啦？都偷人家个米啊，徼人家个balong樣，意思係恁樣講个。佢意思講个simple來樣，講个simple啦。你莫用鐳來嚇𠊎，你M米你莫用鐳嚇𠊎樣啦，騙到𠊎樣啦。該叫啥吂著褲啊，自家都毋知位置咯。叫啥吂著褲啊啦，吂曉著短褲時啊，短褲還吂著時啊，𠊎都自家都去毋知位置咯。用五六十條，六七十條樣形。該bagi𠊎咧，你講个樣恁細做个，拜拜你忒分徼个人啊。你个身家把吂掉人个褲袋時樣啊。你个身家咧，係𠊎阿龍錢啊啦。Cuman今晡日你看𠊎樣，tapi setidaknya吧，𠊎還有兩間pondok子人樣。這兩間pondok子係毋係公家入傳下个哇？ 𠊎又个毋係講大杯樣啊，𠊎又个毋係講大杯，kawan。因為你个愛講鐳个五六十條，五六十條，該六七八條鐳，一隻本自家用忒到啊，無加三四桶，一隻自家賣手了啊。該你樣厲害，你樣愛講个生死，該大貨船一隻𠊎有尋忒个人啊。該大貨船一隻自家過嚟哦，大海浪一隻自家跳手哦。自家賣人。該你講出來細做生死了，分𠊎笑你無呢？分𠊎笑你啊！你都白冷白冷當苦个人，你無該講頭路个生死啦。𠊎去到吧，恁生氣樣啊！該人家做頭路，一隻，還一隻點鐘，一隻敢六七十條殺下來啊！樣還一講下過樣个啦，講下過吧，人從70條一點鐘啊！啊，毋有人70條、60條誒！你講下嘴無哈？你講个頭路啦，mungkin untuk，到今晡日untuk分𠊎啦。因為𠊎毋係講𠊎有，tapi𠊎做過了樣，𠊎做過了。Dia bilang minta 60 juta, tapi Nyo Harung bilang，毋係恁樣講，个原因毋係恁樣講，cuman好落有一美金可以，可以落有一美金，可以放糖，莫一窟肉啦，一細窟，一細窟豆腐乾啊，毋係肉，該毋係講肉去啊，該毋係講肉去啊，kawan。一細窟豆腐乾，莫放个該糖嘛，大半包八樣啊，該糖莫放个大半包八樣啊。Jadi，你豆腐乾嘛尋大，坐多人嘛食到該糖樣啊。你分明啊？啊，jadi你兜還無，你兜時差難解，你兜狗頭狗腳，mungkin佢兜上分明哈。你尋問阿姐下家馬沙自己有个，佢喊𠊎尋屋，尋屋啊，買屋六七百條个屋啊，𠊎都還毋愛啊。𠊎講聲問佢聽，佢langsung當下流目汁啊，叫寶寶了啊。𠊎你扮牙，𠊎講啊，你扮牙，你鐳187條啊，基本个打理啊，基本个打理啦，係打理佢曉愛到你啦，哼。𠊎感覺一千个再千个佢無鴨啊，佢都愛你鐳佢利用你呢。好了夠了，莫買屋分佢了，𠊎講。Bahkan了，𠊎个意思哦，𠊎做一開，一開个買哦，𠊎喊𠊎朋友做个resi啊，分五百个resi啊，變50條啊。該大禮啦，毋知買四種禮，毋知買禮啦，𠊎無買分明啦。佢喊个阿姐下个討轉來个鐳啊。Berarti你啊，你知个kesimpulan你知了，kawan。你知了了，bahasanya了。佢話愛你鐳，佢毋係愛你人啊，毋係講感情个生死啊。感情，感情大雞排啊。好个阿姐下个應該支持後了，分人家騙到手啊。分人家騙到手啊！𠊎講你鐳你分佢啦，無偷工案啊。係講難个人，你个鐳了187條了，你拿分𠊎50條，一隻𠊎曉做頭路做佢行啊，做到佢行。Mungkin你愛來𠊎這食三餐飯哇，𠊎都試著還恁該啊。𠊎仰講會kan masalah，𠊎毋係講masalah借鐳吧。你187條啊， Jadi，根本人masalah苦。𠊎講啊仔，你有鐳，莫時常分人，莫時常分人。你有鐳你留起來，你細伙吧，愛讀書。該下你擺你會老，你會有病痛。該兜人啊，你曉根本人，你曉分人鐳，時常分人鐳啊。該兜人吂講過，曉看顧到你啊，你問佢有影無？𠊎講你幾擺啊？𠊎識佮佢討鐳無先啊？𠊎還要講，𠊎講你分佢啊，分忒吧，你个樣，毋个樣了。這𠊎做頭路都還有好看啊！該兜麼人，真个，真个吊死你妹子啊，真个！該兜係全部利用你人啊！該兜全部都係豬豬狗狗啊！所以𠊎問啊，𠊎一部分嘛係唐人啊樣啊。佢話無上吹過咧，佢無上吹過，佢無上淒涼，無上退了，無上一隻人，人兩萬人，拚來鐳，恁苦做來鐳樣形呢。一兩三百條可以騙啊！這邊你恁久乜有講200零條个哈？啊，𠊎毋需要sebut个inisial呀。呀，terkait到山口洋人kan? Terkait到山口洋人樣啊。山口洋人，tetapi也毋係全部山口洋人个inisial有樣啊。Tos dulu. Ya, tos. 騙了200零條啊，220零條啊。Jadi，𠊎試著啊啦，𠊎試著啊啦。你把有得忒真過頭了啊，忒真過頭。你問講忒真過頭，該200零條鐳你曉寄分別人啊？到尾你兄弟姊妹你會毋曉，你會忘記手个樣啊？但佢講，毋知講咩，都berurusan，urusan𠊎知啊，該人家不衰不死，不衰不死，該立來立去樣曉辦。𠊎共佢徛腳啊，𠊎共佢徛腳啊，問你講。𠊎共佢徛腳啊！𠊎今日𠊎曉要，𠊎有鐳，𠊎分你五條，分你三條，分你兩條，該𠊎有到這樣形啊！𠊎有到這，這下咧，utang piutang咧，無該个landasan hukum啊，你共𠊎講講啊，知啊，佢無該landasan hukum。Pinjam, soal pinjam ya, soal pinjam. Maupun minta. Minta itu lebih baik daripada pinjam ya. Ka pinjam个東西無該一个landasan hukum, itu utang piutang senang sama senang樣啊。200零條吧，220零條。你買警察、買兵、買PM、買hakim，你帶人來，買kejaksaan，買Mahkamah Agung，你帶人來都毋會做麼个啊。在𠊎面前你來啦，𠊎用你鐳用220零條啊。也毋，你看𠊎吧，𠊎像𠊎苦，𠊎ekonomi sulit啦。𠊎 usahakan，usahakan dengan catatan waktu啊。Dengan catatan waktu，misalnya，misalnya kita，你本事幾多，幾多樣个，幾多久一年你本事完全𠊎毋敢願意啊。𠊎毋敢願意，你有啥敢用重擔𠊎無呐？敢毋敢咯？啊，不一定有个hukum嘛，樣形啊，敢無？你有啥敢通死𠊎無呐？敢毋敢？Jadi𠊎把hanya曉得𠊎講𠊎 berusaha。你問𠊎有番婆有細婆啊？𠊎有子女啊，𠊎有子女。Long live kakek full。𠊎有子女了，𠊎 usahakan，𠊎 upayakan，啊，日日分你800千了，樣。Asal pokoknya，pokoknya咧，𠊎尋到日日幾多鐳，𠊎分你幾多鐳，樣。因為𠊎有番婆子女个人啊。Tapi你知吧，你udah dilakukan，你个 transaksi ada dilakukan dengan senang sama senang啊，你知啦，你曉處理。毋係講hanya 200零條，5 M aja，你寄分佢𠊎都閒閒啊，你寄分𠊎都閒閒啊，𠊎共你處理啊，樣啊。你寄分𠊎，𠊎都閒閒啊，樣啊，意思啊。五條啊。該都閒閒untuk分𠊎用。Makanya，買生眼啊，biasa kita sa講愛平平穩了啦。跟阿龍親kan，阿龍親吧，酒仙、酒姐、酒鬼个啦。Tapi𠊎酒姐、酒仙、酒鬼吧，𠊎毋像佢兜儕樣恁牙。小妹佢兜儕咧，一隻隻咧，佢兜台灣、香港啊，這樣个啦，atau買啥買啥，佢biasa靠天𠊎messenger pribadi樣个啦。Dan 老王。有啥pribadi可憐𠊎啦？𠊎先用講你聽。有个人根本𠊎有辦法，𠊎處理，莫生事，莫生事，莫生事無？𠊎毋曉，𠊎講。該念該警察處理啊，這警察無本事處理啊。該警察無本事處理，𠊎敢講警察無本事處理啊。因為該警察吧，佢無一隻話人untuk去該打理這樣个生事啊。你係咩？自家係無materai啦，自家無materai啊！你想佢kawan，無materai啊，無notaris啊，該兩門曉處理。該朋友个，都朋友个，anggap dia pinjam tu teman melalui teman樣啦，所以有鐳咧，莫忒分terlalu percaya樣啊。𠊎juga識分人家搣忒，樣佢鐳，𠊎juga識樣啦。自家莫忒分相信，可相信。該兄弟姊妹一隻生下無麼好相信啊。也愛一隻無麼好用个呀，無麼，也愛自家無愛講啦，也愛一隻還未看你，毋係咯，毋係講masalah media生事。也愛啊啦。分兄弟姊妹都還難啊，毋係講，你都用你叫你幾百條幾百條啊，錯个話，𠊎講个事情你知啦。因為你都用腦時間，甲自家kan berbeda。因為佢个jam terbang吧，恁細啊。佢jam terbang恁細啊。驚飛有幾多樣啊？剛上12處啊！人上12處个人啊啦，該自家吧，自家jam terbang吧，你飛運地球飛運過去了哇？該你都啥搞出來鐳吧，bagi𠊎吧，根本人家甲𠊎講五六十條了，bagi𠊎你本來笑你啊！𠊎毋係講騙你kawan。你講五六十條鐳樣形啦，你甲𠊎講樣啦，bagi𠊎啊，你本來笑你，𠊎毋係講看衰你兜啥。Bagi𠊎，你本來笑你。人家只間如果aja，untuk係一年啊，𠊎看搭地方aja，langsung買60條啊。Cuman這下𠊎吧，毋會講，講到呀，該bagi𠊎，該毋係𠊎berkepentingan，𠊎毋需要untuk參加到忒分人kawan。Karena𠊎知道kan，𠊎知道semua itu tidak ada gunanya, tidak ada arti. Ikut tung. Kepala merah. Oh, ikut pasukan merah tu nah, ya, pasukan merah, ha. Kawan，𠊎講你聽，𠊎毋係講話你，𠊎毋係講話你兜啥。自家人嘛，自家人𠊎了𠊎人啦，自家學个𠊎毋會masalah呀。𠊎毋係講話你兜啥，自家學个𠊎毋會masalah。𠊎有个識做頭路呀。做恁細頭路啦吼，𠊎20零歲啊。𠊎毋係講你聽，𠊎20零歲，𠊎本事起了屋啊。你有啥20零歲，mungkin你有啥還有若爸若姆屋口啊。呀？你到啥，你到20零歲啦，𠊎毋係講問下人呀，該一部分人啦。Mungkin嘛還著厥爸厥姆屋口啦。𠊎14歲吧，𠊎出門做事人了。𠊎14歲了，𠊎出門做事人咯。出門做事到20零歲，𠊎本事䟘了屋个人咯。你想个？你想个先哪樣啊？𠊎毋需要講樣。你想个aja udah。𠊎20零歲，𠊎本事䟘了半落子哦。𠊎落30歲，𠊎買無家路。落30歲，𠊎買無家路。做麼買車路？該幾年呢，𠊎都掃金路，尋金路。你有啥搞出來，你把忒分細把佢𠊎啊？把佢𠊎忒分細啊？所以上下佢都啥講，哦，阿龍親，我當銀行，𠊎我當銀行，𠊎毋係佮人家台灣香港阿姐啊啦，來騙台灣香港阿姐啊！𠊎借六七百條鐳啊！𠊎借六七百條鐳來敲啊！無本事，𠊎無加四堂，𠊎毋來買車啊！你啥樣做該種形个車？該利費那一下出，𠊎都買新个啊！利費那一下出，𠊎都先買到啊！該細做生意，你兩乜自講个聽用啊！𠊎20零歲啊，𠊎都無見佢啥樣喘氣人啊！你啊50零歲、30零歲、40零歲了，佢啥樣試著menikmati一個kebahagiaan个人啊！該𠊎20零歲，𠊎都上了天堂，分燒个人啊！自家都腰酸無隻天雲甲無个人啊！該好講，自家20零歲个時候啦，該自家做一條大魍馬个人啊，大魍馬个人啊，大魍馬。Kamu di mana? Jadi, ya, kamu di mana?𠊎拉拉哩啊，𠊎拉拉哩啊。Kampung肚，𠊎毋係拉拉，𠊎kampung肚。所以kawan，所以kawan啊，該恁有个人吧，𠊎毋係heran樣，恁有个人啊，bagi𠊎，仰佢賺幾百triliun樣啊，賺幾百triliun，bagi𠊎都毋係heran。Bagi𠊎，𠊎都毋係heran。佢會恁巧个人，𠊎過吹過。佢巧个人，𠊎過吹過。你問𠊎食juga dari巧，巧juga食，食掉過咧有个，有个jatuh lagi terpuruk dah. Bagi𠊎都毋會heran。 Nah, sekarang Jadi, kamu di mana?𠊎讀無識了，啥komen，𠊎layar爆笑，𠊎layar吧，𠊎layar HP吧爆笑，kawan。對處𠊎有兜𠊎看到，有兜𠊎看到。Jadi𠊎毋會heran了，𠊎毋會heran了。所以該本日該阿班kan講𠊎咩，阿班啊，叫𠊎銀行鐳還手，還手佢啊。欸，做做袂死，還銀行鐳啊。你電子人啊，你毋曉做頭路个人，你正無掃銀行个人啊。電子人啊，電子人啊，根本就係問題啊。電子人，無讀有書个人，毋敢做頭路个人，你正無掃銀行鐳啊。該大perusahaan啊，你走去銀行講triliun，講M啊。兩三M啊，啊，該做頭路个人，你啊untuk mempertaruhkan segala sesuatu, siapa yang tidak ada mempunyai utang piutang，該電子人啊，不空人啊，無掃人鐳啊，不空人啊，正無掃人鐳啊。有兜人也mungkin，係講佢無掃人鐳，佢毋敢做頭路，佢翹死，𠊎敢講啊。𠊎敢講佢翹死，佢種夢菜咧，種好死啊。因為佢無想个腦屎untuk來發展啊，佢無想个腦屎untuk來發展啊。該你阿班你愛仰講𠊎？該你𠊎買包一包padang飯分你啊，也mungkin你感謝𠊎20日个人啊。Tapi該人分𠊎食一盤飯啊，也bagi𠊎都biasa。毋係講hanya分人家食一盤飯。該mungkin該restoran啊，也係个請手人个人啊，樣个啊。意思hanya食一包飯，樣个你就試著恁bangga樣。該都bagi𠊎都細煮个啊，該細煮个，無騙你講，該恁細煮个啊。該無人請你食飯吧，你以為hanya鐳山椒鹽來食了，樣个。叫阿龍切，你莫 iri哦，阿龍切樣，自家食padang飯。該巴當飯，你吂食，但你吂食講到食這兜刺殼，這兜龍蝦，這兜意思講到海參都用起來啦。但你把還要食到該啦。哦，𠊎毋會heran，𠊎毋會heran，kawan，因為這鐳根，鐳根，這鐳根這兜山椒鹽，公五子放落去共下鐳啦，𠊎都毋會heran樣。你个頭路樣幾大，對你頭路大啦，setidaknya把有目的好分人看到啊。你會攏幫人了樣啦，你會攏幫到你爸你姆了樣，你樣還有頭路个人嘛。你若是好人嘛，你本事你單儕項目了樣。毋會搞隻番婆个攏幫哩攏幫，个姓哩姓啊樣啦。啊，該還厲害人。該你該攏厲害，你該錢賺个都還毋會啊。該𠊎錢賺个樣个都還毋會啊。毋會攏幫人个人了，佢曉搞番婆了，啊，佢曉搞番婆，啊，佢曉織布，叫織布了，收尾叫項目樣啦。啊，該項若是曉發達个人啊，曉發展个人啊。該你樣講話平平平平，講幾百倍啊，講阿嘴啊，你講阿嘴啊，你買𠊎你兩副門啊，你愛工錢了，你做一隻月了，買𠊎一副門啊，也買毋到啊。你工錢一隻月買𠊎一副門啊，也買毋到，莫講買𠊎屋。莫講買𠊎半屋子樣啦，莫講買𠊎半屋子啦，買𠊎一副門啊，也買毋到啊。你莫講大擺个啊，還無幾多儕儕啊，結婚，結婚佢試著，佢都恁試著，沒有。佢試著恁有，意思恁有，話佢恁會用个啦。該你還該路个走啊，正愛上天頂噴燒个人哦啊。你咧，你還該啲徛一支細吊瓶子樣咧，該細狗啦，細狗啦對咧，該吊个一兩條花螺筆子樣咧，吊一兩條巴豆子樣咧。𠊎吧，去到啲位置咧，做大船个呢，做大船咧，用大沙魚籃咧，去做這兜大魚哦。你是兩萬𠊎講，你都電子歪。該mungkin咧，人家拿分你1M，你吂本事做頭路个人啊，吂本事曉做頭路啊。因為你想，你會做麼个頭路好啊？因為你朝閒頭那恁去呢，你識看到用个鐳啊。你看到paling四五十條，六七十條，tapi𠊎20零歲啊，正𠊎都本事揸六七八條个人啊。Mungkin分你看𠊎去唐蘭無fit樣呢。該20零歲啊，正𠊎三四趟無該人啊。你看𠊎今41歲哦。這算這个85年出世人啊。該把恁細組个吧，佢𠊎kawan。恁細組个啊。你還有講大个大組个分𠊎看無啊？Mungkin佢儕講啊，出來个身家吧，吂得失掉人个褲袋，吂得失掉人个褲袋啊！你身家細啊，出來吂得失掉人个褲袋啊！𠊎講个發達樣个嘛。你這兜人佢笑佢恁強，賺了兩三千錢啊，佢笑會來看人無，笑會看人去啊。毋係𠊎兜愛看衰人嘛，kawan。毋係講𠊎阿龍親愛看衰人嘛。毋係𠊎个頭那咧，大鐵粉大無啊。Bukan dikarenakan kemauan saya dan juga ambisi saya terlalu besar. Tetapi mimpi anda itu terlalu kecil bagi saya. 你發出个夢嘛，鐵粉細bagi𠊎。𠊎kampung佢哩敢靠个人啊。Kamu 𠊎上暗𠊎毋識那個，𠊎tapi你講係20零歲六七八條鐳𠊎識那個哩。六七八條鐳樣呢？Kita六七八條啦。20零歲，berarti該个路過係20零年了啊。你應該都40零歲了啊。Jadi該之時候，你係20零歲个之時候，你拿買東西啊？哪有報紙，哪有書頁？Paling warung个水啊，人个warung个水啊，人个warung个水咧，轉去咧還banyak-banyak咩木口啊，該warung个水啊。你轉去，你今日你轉去有，你仰講你有，真正你40歲轉去吧，𠊎毋會heran啊。你50歲轉去，60歲轉去吧，𠊎毋會heran。𠊎 bagi𠊎都biasa了，biasa𠊎都忒分biasa了。你毋使要講𠊎往擺𠊎做麼个賣車？往擺𠊎做麼个賣車？𠊎講你聽。往擺𠊎做麼个賣車？你聽真來。Makanya𠊎無个會賣出變四趟。在飛機啊，吂曉坐啊。飛機啊，吂曉坐先，因為𠊎吂有啊。飛機𠊎吂曉坐，因為𠊎吂有啊。係講𠊎有飛機𠊎有个，𠊎有鐳啊，𠊎買飛機有个。有鐳啦，𠊎買helikopter untuk pribadi啊。像該Raffi Ahmad樣啊。你講有，啊，你得有个人咧，吂得使講到該Raffi Ahmad啊，吂得使講到該Atta Halilintar啊。你都使講有，你吂得使掉，叫使腳底啊。吂得使掉，叫使腳底啊。𠊎切啦啦哩啊，往擺恁多人做金，恁多人做金，往擺𠊎，啊，你𠊎bengkel往擺一日甩出五六條啊，往擺啊，往擺一日甩出五六條，你相信無啊？一日啊，甩出五六條啊，係咪你啊，跟，叫masa無了。叫masa過了，叫masa過了。該之前𠊎有个吂有舞，tapi𠊎啊，你las呀。開3年𠊎langsung學啊舞。開3年時間𠊎本事學啊了舞啊。𠊎開bengkel開3年時間𠊎本事學了舞啊。Bahkan𠊎langsung terjun做買賣車。Bahkan langsung terjun做買賣車。你用買賣車，買賣無fit，買賣無價樣咧，你莫騙𠊎。你騙到𠊎啊，apalagi𠊎吧，memang這項个jurusan啊。𠊎係毋係hanya淨做了吧，kawan？𠊎係毋係hanya淨做了啊？𠊎係，啊，所以𠊎講嘛，𠊎做出來生事啊。該鐵門啊，𠊎本事做，kanopi𠊎本事做，pagar𠊎本事做，拍工𠊎本事啦啥。噴漆𠊎曉噴，無該𠊎曉搣啊。Jadi，阿妹啊，貨了，你去尋个，尋來个對手先來用，有無先來用。𠊎毋係nentang人嘛，tetapi𠊎愛尋像𠊎樣形个人嘛，你有兩隻人樣。𠊎學出个手藝了，講幾千萬樣啊，幾千萬樣啊，學出个手藝，tapi𠊎無恁多，𠊎都無像佢兜儕樣了命選好啊。但是勉強賺，𠊎屋，頭到𠊎當啥物啦？𠊎屋了，曉做到好了。呀，除了𠊎講𠊎老婆个時候，20零歲，20零歲，𠊎3年𠊎做起了屋啊，20零歲吧。20零歲𠊎交起𠊎老婆啊了，𠊎來了毋會salah。3歲啊，𠊎做了屋，3歲啊。𠊎來3歲啊，𠊎來正好行个哈。欸，𠊎來正好行啊咧，𠊎吂有屋，tapi𠊎離開bengkel了啊。到𠊎來曉行个，了，到佢3歲了，𠊎放佢了屋咯。𠊎放佢了屋咯，kawan。Mungkin你兜儕幾隻細伙了，還搭分若爸若姆養啊。龍幫了分人家走阿郎啊，分人家走阿郎啊。養出來細伙了喊人養啊，𠊎本事養啊，叔姆養啊，滿20年啊，你有啥本事養，你有叔姆養啊，滿20年無啊？本事無啊？會激到你啊，𠊎講你幾擺，佢發達生生个樣形啊。𠊎本事啊，但係𠊎會曉對佢儕走，𠊎毋係bangga吧，berarti dalam arti𠊎有錢个人啊，𠊎有錢𠊎曉對佢儕走啊。𠊎有錢个人啊，你敢對過出人走無啊？你儕敢對過出人走無啊？𠊎阿龍親敢啊？你儕敢無啊？你儕無用个壓力，你莫該講你都電子擺。你儕無用个壓力啊！無用个壓力啦，你還無咩？你翻你咩，好講咩哈？還無講，這個，毋知講咩吼。講到，呀，年輕人个人啊，該有歲數人啊，正可以个佢untuk來berdebat啊。麼个事？Putra Korong，你會上啊，bro？你會上啊，bro？麼儕會上啊，你毋會做麼个？麼儕會上啊，你莫講你點點滴滴，莫講屌絲，你還無知，不然到了，𠊎毋會聽啊。你問𠊎人啊，𠊎人啊，𠊎sebetulnya係講，𠊎會講，毋會，𠊎毋會像佢儕講个，你老婆做鬼嫲，做普通嫲，分麼儕屌了樣咧，𠊎親手个樣人背啊。你兜豬豬狗狗咧，一部分全部都坐到祠堂人，𠊎執佢祠堂人來啦。𠊎最毋suka个，像𠊎兜姊妹，你兜兩班麼儕麼儕咧。你兜五年來儕咧，你兜全部祠堂人，厥爸厥姆咧，分个高出人，通村通村个人咧。講你兜電子杯，講你兜屌絲个，咩紙杯咧，該一部分个祠堂人，𠊎親手个，你知無？因為佢兜儕咧做出來頭路，忒分細吧，佢𠊎。所以上下咧，𠊎想𠊎盡吹過啦。上下𠊎想𠊎無吹過買東西啦。𠊎這下到𠊎有个毋係講恁安樂个人啦，𠊎有个毋係講恁苦个人。不過咧，該一部分个唐人、白沙唐人、唐人、布置唐人咧，最親手个，該死唐人啦，了自家咩知个唐人啦，𠊎親手个哇。到尾𠊎會親手个，該一部分个死唐人，佢凶咪幾擺，你去打生隻番人分𠊎看啊！你去打生隻曼都拉分𠊎看啊！𠊎服你唐人啊！你去打生隻高出人分𠊎看啊！啊，𠊎服你唐人啊！係你唐人、白沙唐人、唐人、布置唐人啊！𠊎哪幾時𠊎都屌死你還咩知人啊！莫做唐人啊，分人家打，有得錯又分人家打，分人家用，分人家屌啊！你做屌你還咩知唐人啊！𠊎係毋係rasis啊，kawan？𠊎毋係講愛批判人哇，tapi自家錯吧無驚人。𠊎你麼儕敢搣𠊎？𠊎做事做天光麼儕敢搣𠊎？講真啊，這唐人這全部豬狗啊，kebanyakan豬狗唐人啊，kebanyakan个好友。唐人這最壞人啊，唐人最壞人啊。个好這有，个壞有个有樣啊。个好个壞有个有。你看你啊，你立這个唐人都最恨無理人个人啊。幾擺啊，你講阿嘴啊，你唐人愛你去對个番人，个番人啊，對个番人啊，佢無salah，lalu分个番人打，佢敢對佢啊。準看你曉拍殺到阿龍親啊啦。你講阿嘴啊，你打生隻垃圾分𠊎看啊，你打生隻曼都拉分𠊎看啊。該曼都拉拍殺你，你都毋敢打佢啊。都毋你敢割佢頸啊？你有使頸分人家割手啊？你講阿嘴啊，你啊，脫手重要啊。呀，itu。你去啊？無問題，你唐人呢，memang，你唐人無人唐个啦。𠊎分你切个頭那咧，唐人乜嘛鬧啊！這个唐人死分唐人害死哇！𠊎講你幾擺咧，你切个阿伯帶你喊佢來手來咧，毋會做麼个。該意思有幾多錢？得M阿伯帶哇！Tapi今晡日咧，𠊎undang M阿伯帶啊！該ke depannya咧，恁樣diskusikan啊，係兩班人个masalah咧，你愛想好啲啊！Bahwasanya𠊎講話咧，有隻kebenaran啊！唐人恁樣鬧啊！該一部分唐人都恁rasis，恁樣鬧咧，毋係𠊎哇！Tapi佢一部分人咧，tapi佢無想个dampak，个dampak啦。這个唐人死毋係分這个各族人同死个哇！唐人害死唐人有个恁多哇！你相信無𠊎講个話啊？Jadi今下今晡日咧，𠊎你去處了咧，𠊎毋會驚啊，𠊎毋會驚。𠊎毋會驚，該各族人毋會salah，各族人毋會salah。因為該支時候啦，𠊎聽𠊎這儕老人講啦，往擺唐人恁白沙人啊。Bahas hal begini. Kenapa setiap minum bahas? Memang𠊎笑𠊎盡suka啦。𠊎盡suka該一部分个死唐人，死唐人啊，udah啦，cukup啦。𠊎這kampung肚裡立啊，kawan。𠊎這kampung肚裡立啊。係講𠊎人會得鬧人咧，mungkin佢儕行過來咧，佢罵𠊎，平白打罵𠊎哦。𠊎講你聽啦，kawan。所以𠊎啦，𠊎捌知這sejarah呢，𠊎敢講，𠊎正敢講啊。係講𠊎毋知sejarah啦。Dari一個tragedi啦，該pembantaian一個komunis，相信𠊎都還知啊，kawan。該partai komunis啦，𠊎都還知啊。你說毋需要𠊎講个，到恁遠啦，係講該MABT曉尋𠊎啦，𠊎langsung曉帶佢saksi啦，langsung untuk berdebat啦。Berdebat tentang一個kebenaran啦。𠊎笑𠊎毋會salah，唐人有个sebagian唐人恁壞啊。毋係垃圾得人鬧啊。垃圾毋係得人鬧，sebagian唐人恁壞啊。該支時候啦，喊𠊎自家把電腦報警啊。你相信無𠊎講个話？你相信無𠊎講个話啊？這个唐人電腦報警，這个子公頭恁壞啊。莫買自家子公頭咧，一可以打30啊。該各族人死乜動盪忒哇，分佢打走啊！你知該梅艷芳無？該死梅艷芳，該支時候啦，該天會報應啊！Makanya自家做人莫忒分壞啊！𠊎講你聽。該通道咧，自家唐山人做壞，唐山人做壞，這自家兜儕咧定个imbas啊！𠊎講你聽啦，你愛知佢个jalan cerita，佢个alur cerita啦。唐山人做壞，往擺羅芳伯个支時候啦，佢兜儕一可以打30个支時候啦，唐人死恁壞哇。唐人啊啦，恁壞哇，往擺哇啦。Sehingga咧，該天報應啊，天報應咧，有一個喊做cerita，一個pembantaian咧，你莫想該各族人壞哇。啊，你所以上下𠊎講你有啥聽？人个東西咧，你做壞咧，有个時間輪到分你。有个時間輪到分你啊。時間來時候，時間來恁你啊。時間來恁你，做人啊，這kawan，莫忒分過分，莫忒分無理無由，莫忒分無隻人情，無隻人頭，無隻道理啊。Masa𠊎無本事hadapi，masa𠊎無本事hadapi啊。Masa𠊎無本事hadapi。每隻pangkalima𠊎毋識尋過个人，每隻pangkalima𠊎毋識尋過，每隻pangkalima𠊎毋識遇過个。啊，你啦啦你得啦，每隻pangkalima𠊎毋識遇過个啊，每隻pangkalima𠊎毋識尋過个啊。𠊎全部你手有啥？阿喂，你帶BBR來，你Antonius𠊎你了佢啊。還有麼儕？美安，還有阮這个在這Simpang Baling个阿婆，隻老鬼，𠊎有你了佢啊。還有阮這Sungkung个Pangkal Lima，𠊎都還你了，你了手佢兜儕，tapi你兜儕吧，mungkin毋知𠊎啊。你毋知𠊎啦，你時常講話樣。Tapi𠊎untuk佢兜儕咧，你看𠊎無話，𠊎毋會去个。Untuk𠊎，untuk佢兜儕咧，𠊎早就去佢屋下了，你呐。𠊎都biasa去佢屋下了，你呐。𠊎juga毋會學佢搞頭，𠊎juga毋會聽佢學，𠊎毋會做佢murid，𠊎juga毋會做麼儕麼儕，𠊎做𠊎自家單儕樣。你這个Pangkal Lima佢來你𠊎裡啦，來𠊎裡啦，𠊎搣出，立出你有啥看啊？𠊎biar kamu kapok，𠊎毋曉kapok，kawan。Kapok麼个東西？𠊎毋曉甲你儕講，你兜用kapok，kapok，生死kapok𠊎知啊。Kapok大雞掰啊！𠊎都毋曉kapok，𠊎毋曉。Bagi𠊎你个，你啦，你啦，你恁樣啦，bagi𠊎啦。Kamu itu hanya segelintir debu啊。你一點塵灰啊，你恁樣啊，bagi𠊎都你還一點塵灰啊，你呐。你一點塵灰，你呐，kawan。Sehebat apapun diri kamu, bagi saya, kamu itu hanya setetes embun, setetes embun dan juga segelintir debu，樣啊。你不灑水，你灑水啦，你灑水啦，一粒細塵灰仔啊。Pakai bahasa Indonesia. Kamu ini terlalu bodoh untuk diri saya. Saya ini bisa berbahasa Indonesia. Seharusnya kalau Anda itu ya, kalau Anda itu mau membicarakan tentang suatu perihal, kamu itu bukan hanya sekadar berkomentar. Kamu ini naik aja ke live saya ini. Kamu itu pintar kah bodoh begitu? Mau 來林志龍。Kamu pintar atau bodoh? Kamu punya nyali atau tidak? Kalau kamu tidak punya nyali, sekarang ya, untuk saat ini, saya tidak juga bisa terlalu banyak untuk menanggapi komentar-komentar ini. Karena yang komentar ini bukan hanya diri kamu sendiri. Kamu anggap kamu itu siapa? Kamu anggap itu kamu itu adalah raja. Kamu anggap diri kamu itu adalah orang pintar. Kamu orang-orang hebat. Kamu itu pejabat. Sekalipun pejabat bisa digulingkan dari masyarakat. Bro, ya. 你愛屌若姆雞，人家你毋使講話anjing, anjing, pukimak kau tu, kau ndak usah terlalu banyak ngomong lah, anjing kau, anjay kau. 𠊎屌死若姆啊！𠊎屌死若姆，你pejabat aja kan Tuhan bagian你，你毋怕買每隻大direktur，你買komisaris santo dia，𠊎毋會pusing你，但你曉來到𠊎live裡dia。Kamu itu udah berani datang hadir ke live saya itu, kamu naik aja, ketik naik aja, ndak susah kok. Kamu ini sebagai apa sih? Kamu orang kaya? Kamu orang hebat? Nia, pukimak kau啊！Nia，咩啦，𠊎屌死若姆雞啊！Pukimak kau啊！ Siapa yang berani menekankan diri saya harus mengatakan kita ini berbahasa Indonesia, terkecuali live saya ini ya khususnya untuk berbahasa Indonesia. Kamu ini orangnya terlalu bodoh untuk diri saya. Kita ini sekarang negara toleransi ini, kita ini mempunyai hak masing-masing, hak asasi manusia ini kita mempunyai, kita ini sekarang bisa juga berbahasa Batak ataupun berbahasa Ahe ataupun Bakati, Benyadu ataupun bahasa Tionghoa itu kita bebas. Kamu tidak harus menekankan diri saya itu menggunakan bahasa Indonesia. Berarti kalau kamu yang menekankan, berarti negara ini kamu yang mimpin, kamu itu anjing kau. 屌死你咩雞啊！聽無？屌你咩啊！你愛nekankan𠊎untuk berbahasa Indonesia, bagus saya nekankan kamu untuk pakai bahasa Hakka aja. Pakai bahasa Hakka. Hakka ini live saya ini banyak orang Hakka yang nonton. Untuk apa Anda itu menekan saya? Anda itu kalau Anda itu mendirikan bahwasanya kita你喊𠊎講bahasa Indonesia, saya bisa juga. Tetapi kalau mereka sebagian orang Hakka itu tidak bisa mendengar, tidak bisa pahami bahasa Indonesia, bagaimana? Berarti mereka itu kan juga sama juga. Dalam arti itu seperti anak-anak bebek gitu. 該屌你咩雞哦嘿！ Untuk apa Anda itu nonton live saya itu hanya bisa berkomentar lalu tidak tahu arti bahasa saya? 著無？𠊎講你幾擺。你看麼雞掰哪？你看麼屌你面咯哪？該komentar麼大雞掰哪？Bahasanya menggunakan bahasa Indonesia. Tetapi nga看nga live ada, mereka tidak menekankan hal seperti itu. Bahkan dari pemerintah Prabowo yang menjadi presiden aja tidak pernah menekankan diri saya. Untuk apa Anda itu harus mengatakan, "Oh, kamu pakai bahasa Indonesia"? Saya mau pakai bahasa Indonesia, saya mau pakai bahasa Jerman, saya mau pakai bahasa Inggris, saya mau pakai bahasa Jepang. Itu urusan saya, itu privat saya. Itu privat saya. Tidak harus Anda itu memerintahkan diri saya untuk menggunakan bahasa apa. Bahasa屌你咩，𠊎屌你咩嘛，𠊎屌你咩啊。Menggunakan bahasa屌你咩，你咩你帶來啊，𠊎屌死你咩啊。Menggunakan bahasa𠊎屌死你咩啊，你愛無啊？你愛無啊？Anjing哦。你有komentar apa? Kamu itu siapa sih? Kamu itu siapa? Kamu menganggap diri kamu itu hebat. Kamu menganggap diri kamu itu pintar. Nah. Beda. 𠊎忒受傷你啊。用雞掰boy啊。Bro，𠊎bro，𠊎對你bro呀。Bro，𠊎對你呀。Karena ada sedikit guncangan, guncangan, guncangan emosional ini ya. Jadi jangan terlalu ditanggapi ya. Tetapi𠊎吧menjawab頭先該位komentar menggunakan bahasa Indonesia begitu ya. 𠊎愛講英文啊，𠊎愛講國語啊，𠊎愛講bahasa Indonesia，𠊎愛講客。Kalau kamu ndak ngerti, kamu pulang aja. Pulang lagi, sekolah lagi. Untuk apa Anda itu harus memerintahkan diri saya? Kalau kamu tidak mengerti, kamu pulang aja, kamu tidur. Nonton di live lain aja. Untuk apa kamu datang ke sini? Harus mengatakan bahwasanya itu saya menggunakan bahasa Indonesia. Saya bisa berbahasa Indonesia, bukannya saya tidak pandai. Tetapi Anda itu berani tidak naik ke live saya? Saya mau lihat muka kamu itu siapa. Saya mau kilan muka Anda itu. Anda itu siapa? 𠊎問你，你係哪儕兜啊？𠊎問表示你咩啊？Pukimak anjing个啊！𠊎看你係麼儕？𠊎表示你係咩死人啊？哈，masa你lalu ini di dalam suatu kemajuan zaman ini, kita ini zaman demokrasi ini, kita bebas, bebas, kita bebas menggunakan bahasa Hakka itu bebas. Menggunakan bahasa Melayu itu bebas, bebas. Menggunakan bahasa Sambas bebas. Menggunakan bahasa 144 bahasa itu bebas kita gunakan di Indonesia ini. Intinya kita tidak menjatuhkan seseorang ataupun kita menjelekkan seseorang. Anda itu tidak harus menekankan diri saya itu harus menggunakan bahasa apa. Sekarang kalau saya menggunakan bahasa Indonesia, Anda itu berani tidak naik ke live saya, tampangkan muka ke Anda itu seperti diri saya, berani atau tidak? Kalau Anda tidak berani, berarti Anda itu lebih rendah daripada seekor binatang. Anda itu lebih rendah daripada seekor binatang. 𠊎表示你係咩死人啊！Saya menggunakan bahasa Inggris itu urusan saya. Saya mau menggunakan bahasa apapun itu terserah saya, bukan Anda yang harus menetapkan saya harus menggunakan bahasa apa. Kita ini mempunyai hak, hak saya. Karena saya kuasai itu di negara Indonesia ini, ya, apa yang saya tahu, apa yang saya mengerti, ya, saya sesuaikan dengan demokrasi ini. 佢敢𠊎共佢伸佢嘴啊！佢敢了𠊎共佢伸佢嘴啊！係佢拗𠊎贏啊了！係講untuk一個麼个東西樣了，佢拗𠊎贏了！Untuk mendalam个生事了，係佢拗𠊎贏了，𠊎敢共佢伸佢嘴，伸佢無apa。佢喊𠊎 pakai bahasa Indonesia。這下一個一隻live个東西啊，live个東西，佢同𠊎問佢个dasar係麼个東西啊？个dasar, apakah di dalam live itu, ya, mereka menyediakan live ini harus khususnya untuk berbahasa Indonesia. Kalau kamu tidak mengerti, ya kamu keluar aja, kamu ndak usah mendengar. Untuk apa Anda itu harus terlalu menggali tentang diri saya? Ya, apa yang saya katakan itu, kalau kamu tidak mengerti, ya udahlah. Lagian saya tidak ada urusan dengan Anda. 𠊎無佮你事情个人啊。你做麼个愛喊𠊎講bahasa Indonesia？Kalau bahasa Hokkien, bahasa Teochew, ataupun bahasa Bekati, Benyadu, ataupun Bengahe, ataupun Mandarin, itu kita mempunyai kebebasan di situ. Itu udah dilepaskan dari PBB. 你講屌你姆雞，呸你啊！你講屌你姆啊！啊，毋係有隻人無kebebasan啊，你全部人有這kebebasan啊！啊，你全部人有這kebebasan啊！Bahasa Indonesia，你敢上𠊎live𠊎都屌你姆雞人啊！你敢上𠊎live hanya komentar𠊎屌死你姆雞人！你都死痛人啊！你死痛人了，你無本事，你無本事像𠊎樣形个人了，你hanya个komentar，komentar，你共佢伸嘴一樣个都還毋會人啊！共佢伸嘴一樣个都還毋會人啊！呸你啊，呸死你啊！屌你姆！所以講啊，你唐人咧，唐人个一部分咧，𠊎講佢死唐人啊！𠊎講佢死唐人，佢名安到唐人名，tapi佢喊𠊎 berbahasa Indonesia。Itu orang-orang yang tertolol di dunia, orang-orang yang terbodoh di dunia. Di Indonesia ini, kita bebas mempunyai bahasa, bahasa Inggris, bahasa Indonesia, bahasa Thailand, maupun bahasa apapun, kita bebas. Karena toleransinya itu sangat, kalau Anda itu tidak mengerti, kalau diri Anda itu tidak mengerti, Anda itu harus sekolah lagi. 你講屌若姆無啦？ 𠊎表示你乜知啊，呸你啊！Mana ada yang harus ditetapkan, diterapkan? Di dalam undang-undang aja tidak harus diterapkan. 咩都係外婆。Tampalak suruh kamu tidur. 𠊎毋係个細伙，𠊎毋係个細伙，𠊎毋係个細人啊，𠊎毋係个細人。𠊎毋係个細伙，𠊎毋係个細人。Pukimak angge holong啊。係吧？這條時間乜知慢慢pukimak ang kalian tu啊。Kalian tu ba osi nang kai je ya。你講你都啥厲害人強人，強屌你乜知啊？強屌你乜啊？對呀！強騙出到哪啊？強，恁強騙出到哪啊？強到你都啥大爛死到哪屌你乜啊？強到你都啥大爛死到哪屌你乜？Tampalak suruh你。Tampalak敢來𠊎立？𠊎佮佢徛腳啊！Tampalak敢來𠊎立？佢立啊，隻佢還毋敢分𠊎上个人啊！你想佢个玩？全部人啊啦！全部人，全部人啦！Semua，semua啦！番人、高出人、麼人啦，佢敢分佢上个立？係佢敢分阿龍親上个立啦？係講𠊎會拗輸佢樣形啦？佢把你用阿龍親識丟水人啊！Puki anjay anjay kalian ni ah. Orang-orang mabuk ini ya, bahkan kita ini jangan mengatakan orang-orang itu mabuk. Tetapi orang yang tidak mabuk itu, orang yang tidak minum itu, perbuatannya itu lebih buruk daripada orang mabuk. 𠊎講你佢會salah無？如果酒啊，比咧酒仙、酒鬼、酒姐啊，該都無食酒人啊，還過豬豬狗狗禽獸該一部分人啊，該一部分人啊，佢曉曉人類咧，幫同咧話，幫同，幫屌你乜知啊，對呀！幫你乜知，老人類騙兩三百條人啊，你幫屌你乜啊！你心態咧，𠊎一樣樣屙尿，心敢會發電kan？ Tapi𠊎阿龍親咧，𠊎敢屙死人个香爐八啊？敢啊？夠敢啊？𠊎阿龍親咧敢屙死人个香爐八啊？你个香爐八𠊎來做尿八做个啊？Tapi毋係semuanya ya kawan ya。Orang-orang yang tertentu ya，聽真𠊎來𠊎幾禮拜。𠊎這幾擺咧𠊎講出來啦，𠊎毋係menghina semua幫同人啊。Tetapi係講幫同人咧騙人个200零條咧，該香爐八咧𠊎一樣樣來屙死屙个啊。該心態𠊎付手佢咧，該做个變手轉來啊，幫屌你乜知啊，幫同，幫屌你乜啊。幫屌你乜知啊，幫同，幫你乜知啊。你毋係師傅，係講你都啥毋相信，你都netizen毋相信了，untuk𠊎這幾擺啦。Ya, intinya mungkin你有啥一部分kan講到該啲啲啊，講到該个inisial啊。毋怕佢个个有把做人來，毋怕佢買無上無靠人來啦，毋怕佢用仙術，毋怕佢用天劍啊啦。該香爐八咧，𠊎來屙死屙个啊！Langsung咧，該个性命當過咧，𠊎 langsung 來屙死啊，屙死！該个性命，該性命咧，放尿放臭佢啊！𠊎來配水配皮皮个呢，𠊎看佢發𠊎幾多本事發𠊎啊！𠊎乜係那神話講，tetapi該人啊，你神个愛無生死，tapi該人做出个事情啊，該人啊，𠊎乜講該神話，佢按个東西吧，untuk按來騙出啊，按來騙出， online untuk manipulasi mereka, mereka itu sebagian oknum-oknum itu mengataskan nama dewa-dewi ini untuk mengakali dan juga membodohi orang-orang awam, ya. Di situ, ya. 這條時間乜自家一部分个死唐人來啦。講吾嘴啊，幫吾嘴，幫若姆子啊，你个千歲一隻啦。呸你啊，𠊎呸你啊，你个千歲一隻啦。𠊎千歲啊，𠊎敢屙屎人个香爐擺，你敢啊？𠊎敢啊！𠊎敢langsung拆燒佢啊！𠊎敢langsung拆燒佢，自家屋啊變火燒个啦！自家屋𠊎看佢个神佢都嫌啊！Tapi𠊎毋係nentang semuanya，𠊎毋係nentang人啊。Tapi𠊎个inisial yang tertentu ya，inisial yang tertentu。Ya，𠊎毋係講semuanya山口洋人幫同个人嘛。你聽真个啊，你幾擺，𠊎毋係講semuanya山口洋人幫同个人，tetapi該一部分幫同个人，ya，佢都用這个性命來討食，來騙食啊啦，來騙財啊啦。啊，𠊎都敢，𠊎都敢哦。該香爐擺𠊎拿屙屎屙佢啊。這makanya kita sa恁多人安心嘆哦，安哦，講佢幫啲麼大雞掰空了啦，幫大雞掰空啊，雞掰空大大了，大雞掰空師傅了樣啦，大麼雞掰大，大眼頭將軍了，幫掉若姆子啊。Jadi該真正个神啊，分佢啥無別啦。Jangan sebut namanya。該都用該神仙神命，𠊎坐，𠊎拆手佢，𠊎神壇了，𠊎拆手佢啊。𠊎拆手佢了，𠊎了，𠊎毋會像佢啥樣形啊。𠊎表示佢乜係該一部分係同人啥樣形，bro。Makanya𠊎講，唐人腦毋會漚啊，毋會漚啦。有兜人佢做事做成功無問題啊，有兜人佢愛為你騙食、討食、騙財啊。該真正你分𠊎看gambaran樣啊，分𠊎看gambaran。Kalau佢啥protes𠊎兜，𠊎可以juga。Untuk來tingkat banding啊，𠊎來tingkat banding dan juga timbang banding啊。𠊎毋係講騙你啊，kawan。可以查手佢啊，查手佢自家客人幫同人啊。Tapi𠊎毋係講全部啊，你聽真來。有oknum-oknum yang tertentu menjual nama dewa-dewi ini untuk mencari naskah。𠊎敢講你幾擺個？𠊎毋係講本下出山口洋人啊。𠊎毋係講本下山口洋人，這山口洋人memang kadangkala該山口洋人該一部分个啦。Mereka ini ndak tahu. Mereka menggunakan cara-cara ritualnya itu untuk membodohi orang-orang awam, untuk mencari naskah. Menggunakan jubahnya itu, mengataskan nama dewa-dewi itu untuk suatu pembodohan. Untuk suatu pembodohan yang 𠊎敢講你幾擺個，𠊎敢講啊。𠊎係毋係講masalah，𠊎看了拜神个人無啊？𠊎有个拜神个人，tetapi 𠊎知道了，該一部分人个拜神个人了，tetapi佢个penyimpangan sudah sangat, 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 sangat menyimpang。𠊎阿龍親了，𠊎敢屙屎个香爐擺啊！你識聽人个屙屎人个香爐擺啊？有部分人个香爐擺，𠊎敢屙屎屙个，𠊎敢放尿，做𠊎尿擺啊！該性命了，𠊎langsung拆手，𠊎吹手啊！敢啊？𠊎敢啊！𠊎敢講，𠊎敢吹人个香爐擺，該性命𠊎敢拆手佢啊！你敢堵𠊎無啊？係你敢堵𠊎啦，啊，𠊎都敢拆。𠊎無講，𠊎个 𠊎个latar belakang，𠊎意思就講𠊎latar belakang，tetapi𠊎hanya untuk來講一個kebenaran啊，𠊎意思就講latar belakang啊，𠊎講一個kebenaran啊。等𠊎敢做出樣个事情呢，berarti𠊎sudah siap了啊。Untuk apa anda itu komentar-komentar seperti itu? Bagi saya itu, anda itu komentar itu, bagi saya itu lebih kecil daripada segelintir debu. Bagi saya itu, anda itu lebih kecil daripada setetes embun. 你莫膣屄，你有無資格好指講𠊎啊？ Itulah. Bukan naskah. 該一部分人呢，佢memang尋這个鐳來討食个人啊。你兜懶尸人騙出騙出个人啊，出真濟，出若姆膣啊。出真濟。該一部分人呢，memang𠊎知道，人少該講你兜幫同个東西啦。人少該講幫同个東西。Tapi𠊎講該一部分个oknum呀，bro呀，bro呀，你聽真真个講啊，𠊎翻講較練，該一部分个oknum呀，賣你兜新鮮新鮮个，賣你兜幫同幫同个呀。𠊎敢屙屎个香爐八啊！該香爐八𠊎langsung放尿，該性命𠊎放尿放臭啊！呀，𠊎毋係講semua幫同人哦，你聽真來哦，呀，kawan呀。山口洋人，你兜大大師傅師傅呀，𠊎請多多个原諒，多多个時間呀。𠊎一隻散發通知啊啦，𠊎散發通知，你聽真來，𠊎散發通知啊啦。該一部分係毋對人啦，𠊎可以來屙屎屙个香爐八啊！𠊎可以來放尿放你个香，該个大神明啦，𠊎langsung來拆个搭佢啊！𠊎看个新聞幾多个人來罰𠊎啊！𠊎愛看啊！𠊎看个善良們罰𠊎，罰到𠊎係發中風，係死了，都買東西langsung無行啊，都買東西啊！Tapi𠊎都講該一部分sebagian oknum樣啦。𠊎毋係難當你做大師傅。真心啊啦，有真道啊！真心了有真理啊！真心啊啦！真心下凡來打救子民啊！呀，真心呢，佢無佮你講，該兜講七毋講八，無佮你講恁多位啊啦，該辛苦佢啦，佢都會受罰得到个人啊。你神人變个啊，你神啊啦，神係都係人變个人啊。天地人心鬼啊，無人了，乜有神？無人了，乜有神？你毋使要佮佢講，幫土狗嫲，幫狗嫲沙發落邊个啦，幫你兜來自相我記个啦，幫掉若姆膣啊！ 𠊎老實講你聽，呀，天地人心鬼啊，天呢個地啊，個地呢個正有人啊，人呢正有神啊，人死了呢受罰得到啊，人死了，人死了受罰得到正曉變神啊，神个人麼儕過大，等到人咯。該神壇麼儕安呢？係人啊，等到人安咯。哈？該modus係哪儕？哎呀，該人modus咯，毋係該神modus啊。啊，你看个kesimpulan，𠊎講分你儕聽啦。係該人modus，係該神modus，神有modus，kawan。神無modus，人正有modus啊。神無騙出，人正有騙出啊。差个有你个喂。毋怕佢麼儕都好，毋怕佢麼儕都好，untuk mulai menghadapi𠊎啊。毋怕佢麼幫麼鐵甲元帥，毋怕佢麼幫麼文武將軍，毋怕佢幫麼太上天神咧，你喊佢愛講，講神類生死啊。愛berdebat tentang，這个berdebat tentang神類生死，啊，自家坐來講啊。毋係seenak-enak hati樣形啊，毋係seenak-enak hati啊。毋係講，masalah你想你聽下古代，你就愛做penguasa，tapi自家講隻理由个生事啊。講理由个生事咧，啊，𠊎看你講，講𠊎贏無啊？𠊎就會曉反駁你啊！𠊎就會曉反駁你。你還無買東西啊？你還無kritik啊？Kritik bukan kita ini, kita ini bukan membenci. Saya tidak membenci, tetapi saya mengkritik tentang suatu masalah ataupun 你个perbuatan, ya，你个perbuatan dan juga masalah gitu。𠊎毋會驚啦，驚膣屄啊，驚大災啊。𠊎毋會愁到啊，kawan，𠊎心毋會愁到啊。Tetapi apakah kita membiarkan suatu kejahatan itu merajalela? 你个kejahatan。你啊，這個kejahatan呢，係哪落undang-undang个？這個penyimpangan咧，盡多个kejahatan咧，咧，大家心裡生事啦。Kejahatan恁大啊！該penyimpangan juga恁大啊！該kejahatan，kejahatan apa itu nah？該kejahatan啊，你坐哪个講个，曉jelaskan分你聽。該kejahatan恁大啊！該penyimpangan, apa itu nah？𠊎 juga 曉 menjelaskan penyimpangan mereka itu di mana, letaknya di mana。𠊎毋會惱啊，𠊎毋會惱人嘛，𠊎毋會惱唐人嘛。巴樂師傅，別說，咩？Tampalak師傅，cari kamu Tampalak師傅，Tampalak師傅咧，你還記得到橋講个來，𠊎屋裡去來，呀，講到橋來，講到橋來。過來咧，你毋記請个最大師傅係哪儕先來啊？个最大師傅。𠊎會該師傅講話，係講該師傅个𠊎講話咧，講毋對話，該師傅連這大頭𠊎平八搭罵佢啊！𠊎用平搭八搭罵佢啊！𠊎用平八搭罵佢啊！你識看，你識看，該人幫人同分人家連兩三八搭罵啊！𠊎識平八搭罵人家幫同个人，𠊎識啊！𠊎識平八搭罵人家幫人同啊！幫人同啊！你𠊎平八搭罵佢啊！𠊎毋係講，毋係講，講到都意思啊，意思，untuk來一個merendahkan，這個sosok樣呢，這個sosok ataupun佢有師傅个樣呢，tapi𠊎看到个毋得masuk di akal个啦。毋得masuk di akal个啦。你啊，這坐到人个啦。你這還無假个用，假用頭這，吊羊頭賣狗肉樣啊，吊隻羊頭，佢賣了狗肉，狗肉个啦。你都豬豬狗狗啦。該一部分豬豬狗狗啦，佢吊了羊頭啊，佢賣个狗肉樣啊。Ya, bro ya. Ya，到這位置啦ya，semuanya ya，對出ya，請多多原諒，多多指教，sehat selalu，untuk𠊎兄弟姊妹，semuanya yang berada di sini ya, terima kasih atas kunjungannya semuanya ya。請多多原諒，多多指教。分你兜儕个全部个，分你兜儕全部啦，semuanya身體健康啦ya。𠊎毋需要講到恁樣去。Selamat malam ya, selamat malam semuanya ya. Jadi𠊎會有講擺錯處擺，jadi毋需要來放落心。Tetapi saya mengatakan apa adanya, di sinilah diri saya ya. Selamat malam. Sehat selalu, Tuhan memberkati. Tuhan memberkati kita semua dari sepanjang hari, sepanjang bulan, sepanjang tahun ya. 南無阿彌陀佛。南無三班陀摩多南唵嘟嚕嘟嚕地位娑哈。感謝多多 semuanya。